วัสดีจ้า ได้เวลามาหาเหมือนเดิมนะคะ มื้อนี้ฝนพากินอาหารเรียกน้ำย่อยคือเก่าล่ะจ้ะ มื้อเช้านี้กินข้าวแล้วเด้อ นี่ฝนได้กินยำวุ้นเส้นนะจ๊ะ ยำวุ้นเส้นหมูสับล่ะ แต่ว่าฝนใส่ลูกชิ้นนำ บ่ได้พายำนะจ๊ะ เพราะว่าเคยพายำแล้วเนาะ กะอันเก่าล่ะจ้ะ สูตรเดิม ฝนขออนุญาตกินนะจ๊ะ มีผักสองอันอยู่นี่ บังหน้า มื้อนี้ก็เฮ็ดงานจ้ะ ฟ้าวเฮ็ด ฟ้าวกิน ฟ้าวไปเฮ็ดงาน หักซะเลย คอเสื้อก็บิดเบี้ยวเลย มันเอิ้นไป ลืมอีกแล้ว มาแล้วจ้ะ กินยำวุ้นเส้นนำกัน วุ้นเส้นหมูสับ ใส่ลูกชิ้นพร้อม ผมเส้นเดียวเนี่ยก็ยุ่งกับชีวิตฝนอีหลี มื้อนี้ก็มาแบบมอมๆ คือเก่าแล้วเนาะจ้ะ ฝนเฮ็ดงาน เฮ็ดงานเสร็จแล้วก็เข้าครัวจ้ะ ก็มาแบบนี้ละ ลูกชิ้น เส้นมันดีดจังน้อยก็ดีดเข้าตาฝนนะ ฝนว่า แล้ว ยังบ่อิ่มเลยจ้ะ เดี๋ยวไปตักรอบสอง เดี๋ยวพ้อกันใหม่นะจ้า ฝนเบิดแล้ว เดี๋ยวฝนขออนุญาตไปก่อน ฝนไปเฮ็ดงานกัน งานค้างไว้แล้ว ขอบคุณนะจ้า ขอบคุณหลายๆ ที่กดเข้ามาชมคลิปนะจ้า ขอบคุณที่กดติดตามให้ฝน ขอบคุณหลายๆ นะจ้าที่สนับสนุน ไปละจ้า คลิปหน้าพ้อกันใหม่ คลิปนี้ฝนไปแล้ว บ๊ายบาย ขอบคุณค่ะ